육대장. 신선한 양지, 건강한 대파, 오래 끓인 사골 육수. 육개장 한 그릇에 온 힘을 다하니까 건강하다. 육개장은 육대장. 늘 행복이 넘치는 3월 보내세요. 라디오 서울이 함께합니다. 남가주에 또 비가 예보됐습니다. 오늘 오후부터 본격적으로 많은 양의 비가 내릴 것으로 예보된 가운데 강풍주의보도 발령됐습니다. 화요일인 내일로 취임 100일째를 만든 캐런베스 LA 시장의 시정 수행 지지율이 높은 편으로 나타났습니다. 다만 LA 시정부의 핵심 과제인 노숙자 문제 해결에는 회의적 반응이 많았습니다. LA 통합교육부가 내일부터 사흘간 폐쇄됩니다. 교육부는 학생들의 교육 공백을 최소화하겠다며 줌 수업과 교육 교재 등을 배부하고 나섰습니다. 롱비치 한 초등학교는 120명 이상의 학생과 교직원이 노로바이러스에 감염됨에 따라 22일 수요일까지 학교가 폐쇄됐습니다. 남가주에 노로바이러스 비상이 걸렸습니다. 제38회 LA 마라톤이 전 세계 2만 2천여 명이 참가한 가운데 치러졌습니다. 남가주 한인 마라토너들도 대거 참여해 완주에 도전했습니다. 수명이 다한 통신기계 잔해가 추락하면서 미국 서부 밤하늘에 때 아닌 불꽃 노래가 펼쳐져 화제가 됐습니다. 연방이민세관 단속국이 3월 들어 LA를 비롯한 전국에서 범죄를 저질러 추방 대상에 올라있는 이민자들에 대한 대대적인 집중 단속을 통해 총 220명을 체포했다고 밝혔습니다. 코로나 팬데믹이 시작되면서 직장을 잃었던 저소득층 상당수가 보육비 부담으로 여전히 일자리를 복귀하지 못한 것으로 나타났습니다. 시진핑 중국 국가주석이 러시아에 도착해 국빈 방문 일정을 시작했습니다. 미국에 맞서 더 긴밀히 협력하는 데 논의를 집중할 것으로 보입니다. 시 주석은 도착 직후 연설에서 중국은 러시아와 함께 유엔 중심의 국제체제를 단호히 수호하고 유엔 헌장의 목적과 원칙에 기반한 국제관계 규범과 국제법을 토대로 한 세계 질서를 수호할 준비가 되어 있다고 밝혔습니다. 또 세계의 다극화, 국제관계의 민주화도 촉진할 준비가 되어 있다고 덧붙였습니다. 실리콘밸리은행 붕괴 사태와 관련해 지역 소규모 은행 위기가 미국 경제를 침체 늪으로 빠뜨릴 가능성이 높다는 관측이 제기됐습니다. 워런 버핏 회장이 정부 고위관리들과 은행권 위기와 지역은행 투자 가능성에 대해 논의했다는 소식이 전해졌습니다. 위기에 처한 금융권의 구원 투수가 될지 관심이 모아집니다. 연방준비제도가 이번 주 기준금리 결정 회의에서 어떤 선택을 할지 주목됩니다. 대부분의 전문가들은 연준에 0.25%포인트 인상에 무게를 두고 있습니다. 붕괴 시에 세계적인 파장이 우려됐던 세계적 투자은행 크레딧 스위스는 UBS 측에 매각됐습니다. 시장은 일단 안도하고 있습니다. 북한이 핵 타격을 모의해 단거리 전술 탄도미사일을 공중에서 터뜨리는 훈련을 했다고 밝혔습니다. 공중 폭발 시 파괴력이 훨씬 더 커져서 피해가 확산되는데 한국 대도시를 상정한 것이 아니냐라는 우려입니다. 일본의 외무성이 강제동원 자체가 없었다고 발언한 데 이어서 이번에는 집권자민당의 한 의원이 이미 다 해결된 일이라며 더 이상 사죄가 필요 없다고 말해 한국이 들썩이고 있습니다. 한일 정상회담 여파가 계속되고 있는 가운데 대통령실이 외교당국을 통해 일부 일본 매체의 왜곡 보도에 유감을 표했습니다. 한일 정상회담 결과를 놓고 여야의 공방은 격해지고 있습니다. 민주당에서는 대통령과 외교부 장관의 헌법상 책임 문제를 꺼냈고 국민의힘 측은 반일몰이를 하지 말라며 맞받았습니다. 월드베이스볼 클래식에 나서고 있는 미국 대표팀이 쿠바를 14대2로 대파하고 결승에 선착했습니다. 일본과 멕시코 간의 오늘 경기 승자가 결승전 상대팀이 됩니다. 사우디의 자본이 후원하는 리브 골프에서 뉴질랜드 한인인 데닐리 선수가 최종 합계 9언더파로 우승했습니다. 우승 상금은 412만여 달러입니다. 혼조세로 출발했던 뉴욕 증시 현재 상승장 보이고 있습니다. 원달러 환율은 1310.1원으로 마감했습니다. 남가주 오늘 늦은 밤부터 강한 비가 내리겠고 LA 한인타운 낮 최고 기온은 63도 예상됩니다. 이 시간 주요 뉴스는 하늘비 호텔, 세계 최대 항공기 아시아나항공 A380에서 차별화된 서비스를 만나보세요. 고국까지 편안하고 안전하게 모시는 아시아나항공 제공입니다. 여러분 안녕하십니까? 김윤정입니다. 안녕하십니까? 유지승입니다. 2023년 3월 20일 월요일 라디오 서울 모닝 뉴스 2부입니다.
또 빕니다. 지금 곳곳에 일부 지역에 비 내리는 곳 있지요. 지금은 이슬비처럼 내리는 곳이 상당수입니다. 하지만 이 비는 오늘 밤부터 빗줄기가 오후부터 굵어진다고 합니다. 새로운 폭풍이 다가온다라고 지금 LA 지역에서는 지역 뉴스에서는 보도하고 있는 중입니다. 국립기상청은 캘리포니아주 전역에 이번 주에 또다시 비가 내릴 것으로 예보했습니다. 여기에다가 알래스카만에서 발달한 저기압이 태평양을 따라 남하하면서 많은 비를 뿌릴 것으로 지금 전망되고 있습니다. 이번에 캘리포니아에 영향을 미치게 되는 저기압은 많은 수분을 가진 대기의 강을 포함하고 있어 북가주부터 남가주까지 많은 비가 내릴 것으로 전망되고 있습니다. 국립기상청은 오늘, 내일, 모레 이렇게 사흘간 월화수 사흘간 비가 오고 목요일부터 해가 날 것이다 라고 전망하고 있습니다. 수요일에 가장 많은 비가 내릴 것으로 일단은 전망되고 있습니다. 이번 대기의 강 저기압은 캘리포니아주는 물론 네바다주 라스베가스까지 영향을 미칠 것으로 예상되고 있습니다. 캘리포니아주 지금 겨울이 시작된 10월 이후 지금 이번까지 12개 폭풍이 오고 있습니다. 보통 3월 20일, 오늘이 3월 20일 월요일입니다. 이 정도 되면 벌써 서핑 시즌이 시작이 되거든요. 근데 이번에 남가주에도 우기가 굉장히 오래 이어지고 있는 중입니다. 이번에 찾아오는 대기의 강, 이 폭풍 12번째 폭풍입니다. 게빈 뉴섬 캘리포니아 주지사가 주정부 차원에서 인슐린을 생산하기 위해 의약품 제조업체와의 계약 체결을 발표했습니다. 게빈 뉴섬 주지사는 지난 18일 다우니 지역에서 열린 기자회견에서 비영리 의약품 제조업체인 시비카의 인슐린 생산을 위해서 $5천만 규모의 계약을 체결했다고 밝혔습니다. 시중에서 $300 정도인 10ml의 약을 주정부가 생산하게 되면 가주민들은 $30 선에서 살 수 있게 되며 주정부가 인슐린을 생산하게 되면 환자들은 연간 $2,000에서 $4,000를 절약할 수 있을 것이라고 밝혔습니다. 그동안 캘리포니아주에서는 과도하게 높게 책정된 인슐린 가격으로 인해서 약을 살 여유가 없는 일부 주민들이 처방된 용량보다 적은 용량을 복용하거나 암 시장을 통해 구매하며 문제가 된 바 있습니다. 샌디에고를 방문 중인 게빈 뉴섬 주지사가 정신건강 개혁안을 공개했습니다. 게빈 뉴섬 주지사는 구체적으로 $30억 달하는 새로운 채권 법안을 제시했고 이 법안이 주의회를 통과하고 선거에서 투표를 통해 유권자들의 지지를 확보하면 캘리포니아주 곳곳에 정신건강 캠퍼스를 건설한다는 계획입니다. 게빈 뉴섬 주지사는 캘리포니아주의 정신건강시설이 매우 낙후되어 있다고 지적하고 이 낙후되어 있는 캠퍼스, 정신건강 캠퍼스로 이를 만회하겠다라고 말한 것입니다. 게빈 뉴섬 주지사는 이 같은 자신의 구상을 담은 안을 2024년 선거를 통해 유권자들의 선택을 받게 하겠다라는 생각입니다. 남가주 롱비치 지역 한 초등학교에서 노로바이러스 전염 사태가 발생했습니다. LA 롱비치 통합교육군은 지역 내 케이블 엘레멘터리 스쿨에서 노로바이러스 확산이 확인됐다며 이에 따라 폐쇄 조치를 공식 발표했다고 말했습니다. LA 롱비치 통합교육구 측은 이번 폐쇄가 22일인 수요일까지 이어진다고 밝혔습니다. 노로바이러스는 어떻게 초등학교에 확산됐는지 자세한 내용은 현재 언급되지 않고 있습니다. 노로바이러스에 감염되면 구토, 설사, 메스꺼움, 복통, 근육통, 두통과 오한, 발열과 탈수, 권태증의 증상들이 일어날 수 있습니다. 또 감염된 사람의 구토물이나 배설물을 통해서도 바이러스가 전염될 수 있기 때문에 화장실이나 부엌에서 접촉을 최소화하고 반드시 손을 깨끗이 씻으라고 당부되고 있습니다. LA 통합교육구와 노조 사이의 협상은 오늘도 재개됩니다. 극적인 타결 이어질 가능성이 점점 낮아지고 있죠. 내일 21일부터 LA 통합교육구는 사흘 동안 파업합니다. 이 기간 동안에 학교가 문을 닫습니다. LA 통합교육구의 알베르토 카바로 교육감은 기존의 노사협상보다 더 나은 안을 준비하고 있다라고 했는데 당초 갭이 너무 컸기 때문에 이 갭을 어느 정도 줄일 수 있느냐 이게 관건이 될 것으로 보입니다. 오늘 협상에도 성과가 나오지 않으면 LA 통합교육군의 1000여 개의 학교에 재학하는 42만여 명의 학생들이 영향을 받게 됩니다. 통합교육구의 제키 골드버그 교육위원장은 사흘 파업으로 인한 영향, 학생들의 영향을 최소화할 수 있도록 총력을 기울이고 있다고 밝혔습니다.
LA시 레크레이션 공원국 로즈와슨 공보관은 일단 레크레이션 센터가 이 학교 파업하는 기간 동안에 아침 7시 30분부터 오후 6시까지 열어두는 방안을 고려 중이라고 밝혔습니다. 코로나 바이러스 팬데믹 기간 동안에 학교가 문을 닫았을 때 이 LA 레크레이션 센터가 문을 열고 학생들의 숙제와 공부를 도왔었는데 그 같은 서비스를 이번 통합교육부 파업 사흘 동안 제공하겠다라는 설명입니다. 골드버거 교육위원장도 이러한 센터들에서 학생들에게 음식을 제공하기 위해서 노력하고 있다라고 덧붙이기도 했습니다. LA 통합교육부는 급식을 받는 아이들은 지정된 지역에서 사흘간의 영양식, 급식을 받을 수 있다라고 이미 공고한 상태며 사흘 동안 아이들이 공부할 수 있는 교재도 이미 배부한 상태입니다. 이런 파업 속에 학부모들의 고통은 더 커지고 있습니다. 아이들을 보낼 곳이 마땅치 않기 때문입니다. 갑자기 사흘 동안 아이들을 보내기에 마땅치 않기 때문입니다. 이와 관련해서 노조원들은 우리도 학부모다. 하지만 더 나은 교육 환경을 위해서 어쩔 수 없이 파업을 선택할 수밖에 없다라고 말하고 있습니다. 이 코로나 팬데믹이 시작되면서 직장을 잃은 미국의 저소득층 상당수가 보육비 부담으로 여전히 일자리에 복귀하지 못하면서 역대 최저 실업률의 주요 원인 중 하나로 나타났다고 월스트리트저널이 보도했습니다. 한 연구 결과에 따르면 활발한 경제활동을 하는 시기인 25세에서 54세 미국인 중에 팬데믹 이전에 회사를 그만둔 뒤 아직 복귀하지 못한 경우가 38만 명에 이르는 것으로 나타난 것입니다. 은행 계좌와 노동부 자료를 분석한 결과 일자리 수는 팬데믹 시작 당시인 2020년 2월 이후 최근까지 약 2% 늘었지만 작년 말 기준으로 보육비를 결제한 고객 수는 7% 감소했습니다. 또 2019년 최소 6개월간 급여를 받았지만 지난해 마지막 분기 급여를 수령하지 못한 핵심 경제활동 연령층 노동자 가운데 74%가 소득 분포상 하위 2분기에 속했고 고소득자는 6%에 불과했습니다. 연준도 지난달 내놓은 경기동향 보고서 베이지북에서 보육 서비스 부족이 노동 참여를 가로막는다라고 평가한 바 있습니다. 인구조사국의 지난달 설문에서는 지난해와 같은 수준인 490만 명이 보육기관을 다니지 않는 자녀 때문에 결근한 것으로 조사돼서 팬데믹이 사라진 이후에도 보육의 어려움은 지속되는 것으로 나타났습니다. 이 같은 보육 서비스 부족과 조기 퇴직, 질병에 대한 우려 등으로 구직 활동이 유축돼 지난 1월 실업률은 53년 만에 최저인 3.4%를 기록한 바 있습니다. 라디오솔 모닝뉴스 함께하고 계십니다. 날씨 알아보겠습니다. 금요일에 맥도날드 앱으로 구매하시면 미디엄 프렌치 프라이즈가 공짜입니다. 참여 중에 맥도날드에서 만나보세요 제공으로 3월 22일 월요일 남가주의 날씨입니다. 어제 오후부터 시작된 남가주 전역의 이슬비는 오늘 아침 출근길에도 이어졌습니다. 가벼운 빗줄기는 오늘 오후까지 내리다 그치다를 반복하면서 이어지겠고 밤에는 다소 강한 비로 바뀌겠습니다. 이번 비는 화요일인 내일과 수요일까지 강하게 이어지고 특히 강풍을 동반한 빗줄기가 예고되면서 운전할 때도 각별한 유의가 필요하겠습니다. 비가 내리면서 낮 기온은 예년 기온을 밑돌아 한동안도 쌀쌀한 날씨 계속되겠습니다. LA 한인타운의 오늘 낮 최고 기온 63도, 밤 최저 기온 53도 예상됩니다. 오렌지 카운티 지역은 63도, 53도, 밸리와 일랜드 엠파이어 지역은 63도, 49도, 해안 지역은 59도, 51도로 예상됩니다. 한국은 오늘 전국이 맑고 포근합니다. 서울의 오늘 아침 최저 기온 42도, 낮 최고 기온은 LA보다 높은 68도까지 오르겠습니다. 오늘의 날씨는 금요일에 맥도날드 앱으로 구매하시면 미디엄 프렌치 프라이즈가 공짜입니다. 참여 중인 맥도날드에서 만나보세요 제공입니다. 라디오 솔모닝 뉴스 2부 이 시간은 1250만 불 교통사고 최고 보상, 교통사고 전문 천재 변호사 리차드 호프만, 신용의 상징 유한양행 건강식품과 누구나 젊어지는 얼굴 피부과학 셀리온, 메디케어 시니어를 위한 전문 여가가 아주 빠른 한인 최고 최대의 서울 메디칼 그룹, 금요일에 맥도날드 앱으로 구매하시면 미디엄 프렌치 프라이즈가 공짜입니다. 참여 중인 맥도날드에서 만나보세요. 총 20억 달러의 승소, 크고 작은 교통사고와 상해, 브라이언 타필라와 시질러 공동 제공입니다.
라디오 서울 모닝뉴스 함께하고 계십니다. 어제 LA를 대표하는 LA 마라톤 대회가 열렸습니다. 날씨 꾸물꾸물했는데 뭐 운동하기 좋았다라는 분들도 계셨고 좀 추웠다라는 분들도 계셨는데 제38회 LA 마라톤이 전 세계에서 총 22,000여 명이 참석한 가운데 마무리 지었습니다. 지난 코로나 팬데믹 사태 이후 지난해 이어 두 번째로 다시 3월 중 정상 시기에 열린 이번 마라톤은 50개국에서 참가한 선수들이 오전 6시 30분부터 다저 스테디움을 출발해 결승점까지 역주했습니다. 한인 마라톤 단체들도 미주 한인 마라톤 클럽을 비롯해 소켈러너스, 해피러너스, 이지러너스, LA러너스 등 어바인 동달모까지 남가주 한인 동호회 개인들 참여해 한인 마라토너들의 뜨거운 열정도 표출하기도 했습니다. 리들도쿄와 LA 다운타운을 거쳐 헐리우드를 통과해 베벌리 힐즈, 센츄리 시티, 웨스트 LA를 지난 뒤 브렌트우드의 반환점을 돌아 다시 센츄리 시티 결승점까지 이어지는 26.2마일의 LA 마라톤 코스였습니다. 폭설로 인해서 문을 닫았던 요세미티 국립공원이 지난 18일 약 3주 만에 제한적으로 개장을 시작했습니다. 매우 제한적인 서비스만 이용할 수 있고 진입은 140번 고속도로만 가능합니다. 모든 등산로는 눈으로 덮여 있고 제설이 된 복로도 이 보행로도 빙판으로 인해 미끄러울 수 있는 만큼 방수가 되는 부츠를 신고 미끄럼 방지 장비도 갖춰야 한다고 당국은 당부하고 있습니다. 앞서 요세미티 국립공원은 지난달 25일부터 폭설로 인해 진입로가 모두 폐쇄된 바 있습니다. 캘리포니아주에서 스키틀즈 인기 사탕 캔디죠. 사라질 전망입니다. 이 제시 게브리엘 캘리포니아주 하원 의원이 첨가물이 들어간 사탕을 판매하는 금지 법안 AB 418을 주의회의에 정식 발의했기 때문입니다. 이 법안에는 스키틀즈를 비롯해서 사워 패치 키즈, 패즈, 젤리빈 이런 사탕들이 금지 대상으로 기재되어 있는데 사탕이 금지 대상이 아니라 정확히는 사탕 안에 들어가 있는 화학물질, 이 첨가물이 발암물질이다라고 해서 이 화학물질을 사용한 캔디를 판매 금지시켜야 한다라는 법안인 것입니다. 이 첨가물 화학물질은 발암물질이면서도 DNA에도 해로운 것으로 일단 알려져 있는 상황입니다. 샌 페르난도 밸리를 관할하는 제시 게브리엘 주 하원 의원은 캘리포니아 주민들이 슈퍼나 편의점에서 구입하는 식품을 걱정하면 안 된다라며 법안 발의 이유를 설명했습니다. 혹시라도 자신이 구입하는 식품에 유해 첨가물이나 화학물질이 들어갔는지 걱정하지 않도록 그런 식품들 판매를 금지해야 한다라고 덧붙였습니다. 제시 게브리엘 주 하원 의원이 타깃으로 삼은 것은 모두 5가지에 달하는 화학물질인데요. 프로필 파라벤, 그리고 레드다이3, 브룸화 식물성 기름, 브룸산 칼륨, 이산화 티탄 이렇게 5가지 첨가물인데 이 5가지 첨가물이 들어간 캔디 대부분이어서 이런 스키틀즈 등 사워패치 이런 캔디들은 앞으로 만약에 법안이 통과되면 캘리포니아에서는 구매하기 어렵게 됩니다. 예, 캘리포니아의 운전자가 한 해 동안 차량 유지 운용에 전국에서 가장 많은 비용을 지출하는 것으로 조사됐습니다. 이 캘리포니아 자동차 소유자는 자동차 지불과 연료, 유지보수, 수리와 보험료를 모두 포함하는 비용으로 한 달에 거의 $900를 지출하고 있고 1년간 1,728달러를 지출하는 것으로 조사된 것입니다. 네바다주는 미국에서 세 번째로 휘발유 가격이 높고 다른 어떤 주보다 자동차 보험료로 연간 약 $900를 더 지불하는 것으로도 조사됐습니다. 전국에서 자동차 유지 비용이 많이 필요한 주는 캘리포니아와 네바다에 이어서 콜로라도, 플로리다, 알래스카, 메릴랜드 순으로 나타났습니다. 이민세관 단속국이 3월 들어 LA를 비롯한 전국에서 범죄를 저질러 추방 대상에 올라있는 이민자들에 대한 대대적인 집중 단속을 통해 총 220명을 체포했다고 밝혔습니다. 이민세관 단속국 산하 추방 전담팀이 벌인 이번 집중 단속은 LA를 비롯해 북가주, 시카고, 마이애미 등 전국 각지에서 지난 4일부터 13일까지 열흘간 실시됐습니다. 이번에 체포된 이민자들은 가정폭력, 성범죄, 강절도, 불법 무기 소지, 마약 밀매 등 강력범죄는 물론 음주운전으로 유죄 판결을 받은 이민자들까지 포함됐으며 범죄 혐의로 재판에서 형이 확정돼 추방 대상 리스트에 올라있는 이민자들 모두 포함되어 있습니다. 이번에 체포된 범법 이민자들은 멕시코 등 중남미 출신이 가장 많았고 지적별로는 LA에서 25명이 체포됐다고 밝혔습니다.
화요일인 내일로서 취임 100일째를 맞는 캐런베스 LA 시장의 시정 수행 지지율이 높은 편으로 나타났습니다. 다만 LA 시정부의 핵심 과제 노숙자 문제와 관련해서는 여전히 회의적인 시선이 남아 있습니다. 서폭 대학과 LA타임즈가 지난 9일부터 12일까지 LA 전역 15개 시의회 지역구에 걸쳐서 주민 500명을 대상으로 조사한 결과 이같이 나타난 것입니다. 현재까지 캐런베스 시장의 시정 수행에 대한 질문에서 50%가 찬성, 14%가 반대, 35%는 모르겠다고 답변했습니다. 전반적으로 캐런베스 시장에 대한 지지율이 높은 가운데 핵심 과제로 내세웠던 노숙자 문제와 관련해서는 여전히 회의적인 주민들이 많았습니다. 캐런베스 시장의 임기인 앞으로 4년간 노숙자 수가 어떻게 변할 것으로 예상하는지 물었더니 17%만이 감소할 것이라고 답변했습니다. 이어서 조금 감소가 45%, 변화 없음이 12%, 현재보다 악화될 것이라는 것이 18%, 미정이 7%, 답변 거부는 1%로 집계됐습니다. 부에나파크에 있는 코리안 커뮤니티 서비스 센터가 오는 25일 토요일입니다. 25일 오전 9시부터 오후 4시까지 영주권자를 대상으로 무료 시민권 신청 대행 서비스를 한다고 합니다. 이 코리안 커뮤니티 서비스 센터의 김광호 관장은 금년도 처음으로 실시하는 무료 시민권 행사로 곧 시민권 신청 수수료가 인상될 것으로 예상되고 있다며 인상 전에 시민권 신청 마지막 이벤트에 많이 참여해달라고 이야기를 했습니다. 시민권 신청 자격은 기본적으로 18세 이상으로 일반 영주권을 받은 지 5년 이상 경과, 시민권자와 결혼해 영주권을 받은 경우에는 3년 이상 경과, 최근 5년간 미국 내 거주 기간이 2년 6개월 이상 등등입니다. 자세한 사항, 문의사항은 코리안 커뮤니티 서비스 센터 전화번호 714-449-1125, 714-449-1125번으로 하시면 됩니다. 수명이 다한 통신기기 잔해가 추락하면서 이 미서부, 특히 북가주 밤하늘에 때 아닌 불꽃놀이가 펼쳐졌습니다. 이 캘리포니아 북부 현지 언론 보도에 따르면 지난 17일 몇 가닥의 빗줄기가 이 지역 밤하늘을 가로지르는 모습이 약 40초간 목격된 것입니다. 목격자 가운데 한 명인 캘리포니아 주도 세크라멘토 양조장에서 일하는 주민은 이 장면을 촬영했고 양조장 주인이 회사 계정으로 영상을 인스타그램에 올리면서 화제가 되기도 했습니다. 310kg짜리 기기는 원래 일본 업체의 것으로 2009년도 우주 공간으로 올라가 있었습니다. 통신위성에 정보를 전달한 뒤에 지구로 다시 보내는 역할을 하고 있었지만 2017년도 수명이 다한 바 있습니다. 플로리다주 마이애미비치 시당국이 봄방학을 맞아 최근 총격 사건이 잇따르자 자정부터 새벽 6시 사이 통행 금지 명령을 발동했습니다. 시당국은 이번 주 목요일부터 다음 주 월요일까지도 추가로 통금을 발령할 예정입니다. 통금은 봄방학 기간 파티 장소로 인기가 있는 사우스비치 지역을 중심으로 적용됩니다. 통금 시간 해당 지역 식당의 접객은 금지되고 일부 도로에는 봉쇄되고 주민 이외의 외부인은 호텔 예약증 제시를 요구받을 수도 있습니다. 미국 중북부의 한 원자력 발전소에서 방사능 오염수 약 150만 리터가 노출된 사실이 뒤늦게 밝혀졌습니다. 미네소타주 미네아폴리스에서 약 63km 떨어진 원자력 발전소인 몬티셀로의 운영사 엑셀에너지가 지난 17일 성명을 내고 지난해 11월 몬티셀로에서 방사성 물질인 삼중수소가 포함된 오염수가 노출됐다고 밝혔습니다. 엑셀에너지는 새로 나온 오염수가 약 40만 갤런 규모이고 지금은 누출이 멈춘 상태라고 설명했습니다. 업체는 누출 사실을 왜 3개월 이상 지난 지금에서야 대중에 공개했는지는 입을 열지 않았습니다. 다음 소식입니다. 세계 최대 금융기관 UBS가 세계 금융 불안의 중심에 있는 크레딧 스위스를 32억 달러 인수해 금융시장이 일단은 한숨을 돌리게 됐습니다. 일단은 이게 중요합니다. YTN입니다. UBS가 미국 실리콘밸리 은행 SVB 파산 여파로 위기에 빠진 세계적 투자은행 크레딧 스위스를 인수했습니다. UBS는 인수금액으로 10억 달러를 제안했다 크레딧 스위스가 이를 거절해 32억 달러로 올려 합의에 이르렀습니다. 스위스 국립은행은 이번 인수 지원을 위해
최대 1,000억 달러의 유동성을 제공하기로 했습니다. 스위스 금융감독청은 이번 인수 타결 이후로 두 은행의 모든 사업 활동은 차질 없이 계속될 것이라고 밝혔습니다. 이번 인수 협상 타결로 세계 증시가 한숨을 돌릴 수 있게 됐습니다. Well, if a deal is reached tonight per se, that's of course a key condition that markets will be stable tomorrow. 실리콘밸리 은행 파산으로 위기에 처한 금융권의 워런 버핏 버크셔 해서웨이 회장이 구원투수로 나설 전망입니다. 버핏 회장이 미국 정부 고위관리들과 은행권 위기와 미국 지역은행 투자 가능성에 대해 논의했다고 블룸버그 통신이 보도했습니다. 앞서 버핏 회장은 2008년 금융위기 때 미국 최대 은행 골드만삭스에 50억 달러를 투자해 자본 조달을 돕는 등 구원투수 역할을 했습니다. 이런 가운데 미 상원은 최근 파산한 실리콘밸리 은행 SVB와 시그니처 은행에 대해 조사할 것을 당국에 촉구했습니다. I'm calling for an independent investigation of the Fed. 워런 의원은 실리콘밸리 은행과 시그니처 은행 경영진들이 책임져야 한다며 이들의 잘못된 경영은 입법부와 규제당국 실패 때문에 발생할 수 있었다고 덧붙였습니다. YTN 이종수입니다. 이 실리콘밸리 은행 파산 사태가 다른 중소은행으로 확산하는 조짐이 계속되는 가운데 미국의 정치권에서 예금 보호 한도를 상향해야 한다는 의견이 나오고 있습니다. 현재 25만 달러인 한도를 올리는 보다 적극적인 예금 보호 조치를 통해서 대규모 예금 인출을 막아야 추가적인 위기 발생을 차단할 수 있다는 이유입니다. 먼저 상원은행위원회 소속인 엘리자베스 워런 상원의원은 어제 CBS 방송에 출연해서 예금보호 한도와 관련해 연방예금보험공사 FDIC의 보호 한도를 올리는 것은 좋은 조치라고 생각한다며 이것은 우리가 해결해야 할 문제라고 말했습니다. 이어서 새로운 한도를 200만 달러나 500만 달러 아니면 1000만 달러로 해야 하느냐라고 말한 뒤 소규모 사업체들도 월급을 주거나 공과금 납부를 위해서 자신들의 돈을 필요할 때 찾을 수 있고 또 믿을 수 있어야 한다고도 말했습니다. 또 상원은행의 소속인 마이크 라운드도 MBC 방송에 출연해서 현재 예금보호 한도에 대해 충분치 않다고 말했습니다. 또 하원금융위원회 위원장 패트릭 맥켄니 하원의원도 예금보호 수준의 적절성 문제에 관련해 입법적으로 그리고 정부 감독 차원에서 내가 해야 할 일은 FDIC의 예치금 수준에 대응할 필요가 있는지 결정하는 것이라고 말했습니다. 이런 차원에서 예금보호 한도를 상향할 경우 은행의 도덕적인 해이나 또 중소은행에 미칠 영향 등에 대해 조사하길 희망한다고도 밝혔습니다. 최근 이 예금 대량 인출, 뱅크런을 견디지 못하고 붕괴한 실리콘밸리 은행 사태와 관련해 지역 소규모 은행 위기가 미국 경제를 침체의 늪으로 빠뜨릴 가능성이 있다는 관측이 제기됐습니다. 연방정부가 신속히 나서서 일단 급한 불을 끄기는 했지만 자금 안전성에 대한 경각심이 높아짐에 따라 중소기업 그리고 가계에 대한 대출이 위축되면 결국 경기가 전반적으로 가라앉을 수밖에 없다는 것입니다. 지역별 소규모 은행들은 중소기업이나 자영업자, 일반 가정과 주로 거래하며 대출금을 공급하고 이를 통해 경제 전체의 신용 크기를 키우는 원동력이 된다는 점에서입니다. 은행권의 위기가 닥치면 이들 소규모 은행이 대출 기준을 점점 더 까다롭게 적용할 수밖에 없고 결국 소상공인과 가계 등 경제 주체가 자금난에 빠지며 경제 활력이 떨어질 수밖에 없다라는 것입니다. 이번 일을 계기로 투자자들이 은행의 지배 능력을 더 면밀히 살펴보기 시작했고 결국 다른 은행도 실리콘밸리 은행과 비슷한 문제를 갖고 있을 가능성이 부상하면서 관련 금융주의 매도 행렬이 이어지는 등 경각심은 높아지고 있다고 월스트리트저널은 지적했습니다. 대형 투자은행 골드만삭스의 이코노미스트들은 향후 12월 내로 경기 불황에 진입할 가능성을 실리콘밸리 은행 붕괴 이전에는 25%로 점쳤지만 최근 35%로 상향 조정한 상태입니다. 미시건 대학교의 다넨코프 교수는 자금 조달 비용이 커질 경우 투자 프로젝트 지연을 불러일으켜서 고용 감소까지 이어질 수 있다고 전망했습니다. 급격한 금리 인상이 불러온 은행권 위기에서 자유롭지 못한 연준이 이번 주 기준금리 결정회의에서 과연 어떤 선택을 할지 주목되고 있습니다.
연준은 화요일인 내일과 수요일까지 연방공개시장위원회인 FOMC 회의를 통해 기준금리를 결정하게 됩니다. 연준은 당초 이달 초 인플레이션 고착화 우려를 표시하면서 0.5%포인트 금리 인상을 시사했지만 이후 실리콘밸리 은행 파산으로 금융시장 불안이 확산되면서 0.5%포인트 인상 가능성은 사실상 사라진 상태입니다. 이후 금리 동결 기대가 잠시 부각됐지만 현재 대부분의 시장 이코노미스트들은 연준의 0.25%포인트 인상에 무게를 두고 있습니다. 하지만 주말 동안 서방중앙은행들이 은행권의 유동성 공급을 확대하며 시장 진정에 나서면서 연준이 이번에는 금리 인상을 건너뛸 가능성도 다시 주목받고 있다고 블룸버그 통신은 전했습니다. 지난 주말이었죠. 트럼프 전 대통령이 검찰이 곧 자신을 체포할 것이라며 지지층을 자극했습니다. 또 폭도들을 선동한 것 아니냐라는 논란입니다. YTN입니다. 토요일 아침 트럼프 전 미국 대통령이 자신의 소셜미디어 트루스 소셜에 글을 게시했습니다. 공화당의 압도적 대선 후보이자 전직 대통령인 자신을 검찰이 오는 21일 체포할 것이라면서 저항하고 우리나라를 돌려받자고 썼습니다. 부패하고 정치적인 맨해튼 지방검찰이 오래되고 이미 거짓으로 드러난 동화로 자신을 체포하려고 한다면서 지지층의 행동을 촉구한 겁니다. 당장 지지자들이 트럼프 전 대통령 소유의 플로리다 마라라고 리조트로 모이기 시작했습니다. 트럼프 전 대통령은 불법 유출 자료를 체포의 근거로 제시했지만 아직 확인된 건 없습니다. 이와 관련해 맨해튼 지검은 물론 트럼프 전 대통령의 변호인도 논평을 거부했습니다. 현재 뉴욕 맨해튼 지검은 트럼프 전 대통령이 포르노 배우와의 성관계 사실을 입막음하기 위해 선거장부를 조작해 합의금을 줬다는 의혹을 수사하고 있습니다. 트럼프 전 대통령은 이를 전면 부인해왔습니다. 맨해튼 지검은 트럼프 전 대통령을 기소할 것으로 예상은 되지만 시기는 불분명합니다. 트럼프 전 대통령의 영향력이 예전 같진 않지만 여전히 강성 지지층을 보유하고 있습니다. 특히 저항하라, 우리나라를 돌려받자는 트럼프 전 대통령의 메시지는 2021년 1월 6일 지지자들이 미국 의사당을 난입했을 때도 사용된 문구입니다. YTN 이상순입니다. 라드솔 모닝뉴스 스포츠 소식입니다. 스포츠 소식은 전문가가 추천하는 이민법과 가정법 전문 제인정 종합법률사무소 제공입니다. 지금 전화에는 최세영 스포츠 해설위원 연결돼 있습니다. 안녕하십니까? 네, 안녕하십니까? 네. 자, 이제 WBC 월드 베이스볼 클래식 막판까지 왔습니다. 일단 막판까지 왔는데 사실 이 스코어 말씀드리기 전 일단 스코어 먼저 말씀드리고 쿠바를 미국이 14대 2로 누르고 결승행이 결정이 됐는데 지금 말이 되게 많아요. 이게 4강전에서 일본과 만나야 되거든요, 미국이요. 그런데 일본을 만나서 4강에서 탈락하면 이게 미국이 시나리오가 엉망되잖아요. 그래서 갑작스럽게요, 미국이 대진을 바꿔버렸어요. 그래서 그 핑계가 뭐냐면 중계방송 일정을 핑계를 댔어요. 그래가지고 쿠바를 14대 2로 아주 그냥 짓눌러버리고서 이제 멕시코와 일본전을 갖다 기다리는데 이거 우리나라가 지금 메이저리그 사무국이 만든 이 WBC에 이렇게 예선에서 탈락을 하면서 약간은 힘이 약간이 아니고 많이 힘이 빠졌는데 이번에 미국이 하는 걸 보니까 도대체 이게 대회 권위는 완전히 실시됐다 이렇게 말씀드릴 수가 있을 것 같아요. 정말로 김 빠지는 그런 일정을 만들어버리고 말았습니다. 네. 그래도 일단 미국이 결승에 올랐고 오늘 경기가 하나 더 있는 거죠? 그렇죠. 일본하고 멕시코가 이제 경기가 벌어지죠. 일본하고 멕시코 경기. 그러니까 일본과 미국과 만나게 하기 위해서 상당히 애를 쓰고 있는 것이 보여요. 눈에 말이 돼요. 차라리 그러면 그냥 미국은 결승에 가 있고 나머지 팀들이 그냥 예선전 하고서 만나는 게 낫지 않나 하는. 그래서 이거 좀 정말로 넌센스라고 그래요. 이건 말이 안 된다. 그래서 WBC 대회의 권위는 일단 모두 실시됐다 이렇게 판정을 내릴 수가 있을 것 같습니다. 아무튼 일본과 멕시코의 승자와
미국이 이제 우승을 다투게 됐는데 여러 가지 이야기가 나오고 있습니다만은 대회 운영 방식을 바꿔야 된다. 한 자리에 모여서. 그런데 문제가요. 또 다른 얘기지만 일단 메이저리그가 주최하는 대회지만 구단들이 아주 적극적인 협조를 못 받고 있어요. 왜냐하면 리그 개막 직전에 열리는 대회에서 선수들의 부상을 굉장히 걱정을 하고 있잖아요. 그랬는데 그것이 실제로 우리 호세 알투베라고 키 작은 휴스턴 선수 있었잖아요. 이 선수가 결국은 미국과의 8강전에 출전했다가요. 손에 투구를 맞고 큰 부상을 당했습니다. 이렇기 때문에 정말로 수천만 불씩 들여서 데려온 선수들이 경기에 못 나가는 그런 상황을 예상을 해서 구단들이 사실은 비협조적이거든요. 그러니까 이러한 고육지책이 나오지 않았나 그런 생각이 드네요. 네. 자, 이제 사우디 정부 자본이 운영하는 대회라고 해서 지난해부터 말이 많은데 여기서 또 네. 한인 선수가 우승을 했네요. 말은 많지만 어찌 보면 또 골프 선수들 입장이나 골프 팬들 입장에서는 골프가 조금 더 이렇게 발전할 수 있는 계기가 될 수도 있지 않냐 하는 그런 이야기가 나오고 또 너무 더 부정적인 이야기는 돈잔치 아니냐 이런 이야기가 나오고 있는데 일단 두 번째 대회가 금년도 시즌 두 번째 대회가 아리조나주 더 갤러리 골프클럽에서 막을 내렸는데요. 3라운드를 해요. 이 대회는. 그리고 48명이 나와서 예선 탈락 없이 경기를 펼쳐지는데 뉴질랜드 동포 데니리 선수가 3라운드 합계 9언더파 204타로 3명의 선수, 멕시코의 카롤로 오치 등 3명과 동타를 기록을 했어요. 그래서 연장 3번째 홀에서 승리하면서요. 상금을 무려 400만 달러를 차지를 했습니다. 400만 달러. 400이요. 그래서 일단 그런데 그것만이 아니에요. 또 이건 단체전도 같이 펼쳐지거든요. 그래서 단체전 상금 12만 5천 불 성적 가지고 따지지만은 12만 5천 불까지 더해서 412만 5천 달러를 낚아내는 대박을 터뜨렸는데 데니리가 PGA에 1승을 했고요. 10년 가까이 뛰면서 벌었던 돈의 거의 절반에 가까운 그런 금액을 대회 두 번째 대회에서 획득을 하고 말았습니다. 이러니 많은 선수들이 리브 골프에 대해서 좀 매력을 느끼지 않을까 하는 그런 생각이 드는데 또 하나 특이한 거는 지난번 대회에서 김희한 선수라고 꼴찌하고도 48위하고도 상금을 12만 5천 달러 받았다는 이야기를 저희가 말씀을 드렸었는데 어제도 역시 마찬가지로 19 오버파 최하위 48인데 상금이 12만 5천 달러예요. 유정 씨 아직 기회가 있습니다. 나가면은 일단 12만 5천 달러는 개럿. 네, PGA 투어도 정리 좀 해주십시오. PGA 투어는 발스파 챔피언십이 열렸는데요. 미국의 2년차 테일러 무어가 4라운드 합계 10언더파 274타를 기록하면서요. 생애 첫 우승의 간격으로 103위에서 49위로 그냥 껑충껑충 수직 상승을 했어요. 한국 선수 살펴보니까 이경훈 선수가 4라운드에 버디 7개와 보기 1개로 66타 데일리 베스트를 기록했습니다만은 3라운드까지의 성적이 부진으로 공동 19위로 대회 마감. 4라운드 합계가요. 겨우 1언더파 283타예요. 그러니까 얼만큼 코스가 힘들었던 코스였나 싶은 생각이 드는데 어제도 역시 김주영 선수의 우승 소식은 없네요. 그래서 김주영 선수가 화이팅 내서 빨리 1승을 한번 다시 올려줌으로써 어떤 그런 기대를 좀 저버리지 않을 것 같다는 그런 생각이 드네요. 네. 네. 자, 이제 마지막으로 NBA 소식 정리 좀 해주십시오. 네, 간단히 말씀을 드릴게요. 레이커스하고 클리퍼스가 어제 동반 승리를 했어요. 레이커스는 어제 올랜도 매직에 111대 105로 승리를 했고요. 눈여겨볼 거는 식스맨 오스틴 리브스가요. 35점을 올리면서 눈에 띄었어요. 그래서 르브론 제임스가 불장을 했는데도 일단 이렇게 선전할 수 있다. 그러면 만약에 르브론 제임스가 잘 컨비네이션만 된다면은 좋은 결과를 낼 수 있지 않나 싶은 생각이 드는데요. 35승 37패. 그리고 클리퍼스도 포틀랜드 브레이저스를 원정 경기에서 117대 102로 꺾고요. 38승 34패. 어제 경기에서는요. 폴 조지의 29점 활약이 눈에 띄었고요. 서부 컨퍼런스 5위를 유지하고 있어서 그리고 줄은 거의 확정적이다 이렇게 볼 수가 있을 것 같은데요. 아무튼 서부 컨퍼런스 1위에는 덴버가 48승 24패로 잘 나가고 있다는 그런 소식이 들어와 있습니다. 네. 네, 오늘도 다양한 스포츠 소식 대단히 감사합니다. 네, 감사합니다. 지금까지 최세영 스포츠 해설위원이었습니다.
라디오서울 모닝뉴스 함께하고 계십니다. 시진핑 중국 국가주석이 러시아를 국빈 방문 중입니다. 평화의 여정이라고 이름을 붙였는데요. 우크라이나 전쟁 중재에 나설 뜻을 내비쳤는데 서방 세계는 경계의 눈초리 지우지 않고 있습니다. YTN입니다. 시진핑 중국 국가주석이 집권 3기 첫 정상회교 일정으로 오늘부터 사흘간 러시아를 국빈 방문합니다. 시 주석은 러시아 매체 기고를 통해 10년 전 자신이 처음 국가주석에 취임한 뒤 가장 먼저 방문했던 나라가 바로 러시아였다, 이렇게 의미부여했습니다. 이어 3년임 직후에 이루어진 이번 러시아 방문을 평화의 여정으로 규정하며 우크라 전쟁 중재에 나설 뜻을 내비쳤습니다. 그러면서도 복잡한 문제에 간단한 해법은 없다며 모든 당사자가 대화와 협상에 나서야 한다고 강조했습니다. 자신의 방문을 평화 중재 외교로 포장하면서도 우크라이나와 미국 등 협상 상대방에게 책임을 돌리는 화법으로 풀이됩니다. 푸틴도 인민일보 기고를 통해 우크라이나 사태에 대한 중국의 균형 잡힌 입장과 평화 중재를 환영한다고 화답했습니다. 그러나 지난해 4월 평화협상을 중단한 건 러시아가 아니라면서 우크라이나와 서방 세계를 향해 대화에 참여할 것을 촉구했습니다. 동시에 새로운 지정학적 현실을 고려하라면서 러시아가 합병선언한 점령 지역을 인정한 상태에서의 협상 재개를 조건으로 달았습니다. 시 주석은 평화 중재 밑그림을 성사시키기 위해 젤렌스키 우크라이나 대통령과 화상회담도 타진 중인 걸로 알려졌습니다. 바이든 대통령과의談판도 필요한데 미국은 시 주석과 통화 가능성은 열려 있다면서도 적절한 시기에 할 것이라고 선을 그었습니다. 또 지금 휴전하자는 건 사실상 러시아 점령지에 대한 승인 요구라며 중국의 평화 중재안을 깎아내렸습니다. 휴전 기간 러시아가 군을 재정비한 뒤 다시 공격해올 수 있다는 우려도 제기했습니다. 우크라이나 전쟁에서 중국산 탄약이 사용됐다는 보도 등 무기 지원 의혹도 끊임없이 제기되는데요. 평화 협상을 압박하기 위해서라도 무기 지원을 중러 정상회담 의제에 올릴 거란 불신이 팽배합니다. 이런 가운데 국제형사재판소는 시 주석의 방러 일정 발표 당일인 지난 17일 전범 혐의로 푸틴에게 체포영장을 발부하기도 했습니다. 실효성 있는 조치라고 보기 어렵고 러시아도 곧바로 무효라고 반박했지만 시진핑이 말하는 평화 여정에 재를 뿌리기엔 충분했습니다. 지금까지 베이징에서 전해드렸습니다. 한편 블라디미르 푸틴 러시아 대통령이 우크라이나 내 점령지 마리우폴을 전격 방문한 것을 두고 2차 세계대전 당시 히틀러 행보를 연상케 한다는 풍자가 퍼지고 있습니다. YTN입니다. 우크라이나 내무장관 고문 안톤 헤라센코가 블라디미르 푸틴 러시아 대통령의 마리우폴 방문 하루 뒤인 19일 트위터에 올린 흑백 사진입니다. 아돌프 히틀러가 군인들을 대동하고 기지를 시찰하는 듯한 모습이 담겼습니다. 마리우폴에서의 총통이란 설명과 함께 날짜도 적혀 있습니다. 전쟁사 웹사이트 워히스토리 온라인에 따르면 사진은 제2차 세계대전 당시인 1941년 12월 히틀러가 동부전선 마리우폴의 아미그룹 사우스 사령부를 방문한 당시 촬영됐습니다. 마리우폴은 1941년부터 1943년까지 나치의 옛 소련 점령 시기 전략적 요충지로 여겨졌습니다. 당시 나치의 침공으로 소련군과 민간인 2천만 명이 사망한 것으로 추정됩니다. 헤라센코는 사진과 함께 또 다른 독재자도 마리우폴에 방문한 적이 있는데 우리는 그가 어떤 끝을 맺었는지 알고 있다고 글을 올렸습니다. 이 사진은 푸틴 대통령이 지난 18일 마리우폴을 방문한 사진과 함께 편집돼 온라인에서 급속도로 확산하고 있습니다. 2023년 3월 20일 월요일에 보내드린 라디오서울 모닝뉴스 여기서 마치겠습니다. 지금까지 진행의 유지승, 김윤정이었습니다. 라디오서울 모닝뉴스 2부 이 시간은 1250만 불 교통사고 최고 보상, 교통사고 전문 천재 변호사 리차드 호프만, 신용의 상징 유한양행 건강식품과 누구나 젊어지는 얼굴 피부과학 살리온, 메디케어 시니어를 위한 전문의 허가가 아주 빠른 한인 최고 최대의 서울 메디칼 그룹, 금요일에 맥도날드 앱으로 구매하시면 미디엄 프렌치 프라이즈가 공짜입니다. 참여 중인 맥도날드에서 만나보세요. 총 20억 달러의 승소, 크고 작은 교통사고와 상해, 브라이언 타필라와 시질러 공동 제공이었습니다.
잠시 후 9시에는 강혜신의 오늘의 미국이 방송됩니다. 함께해 주신 여러분 고맙습니다.